이 건조한 날씨에 바람까지 강하게 불어서 산불 진화하기가 더 어렵습니다. 오늘은 이 건조함을 달래줄 강수 소식이 없는지 기상센터 연결해서 알아보겠습니다. 안수진 캐스터입니다. 네, 건조함을 달래줄 만한 충분한 양의 비나 눈 예보가 나와 있지 않다 보니 대기가 무척 메말라 있습니다. 서울을 포함한 건조특보가 내려져 있는 곳의 실효습도 35% 이하로 뚝 떨어져 있습니다. 여기에 전국적으로 바람까지 강하게 불어듭니다. 작은 불 시에도 큰 불로 이어질 수 있는 만큼 화재 사고 주의해 주셔야겠습니다. 내일은 건조함을 달래줄 반가운 비나 눈 예보가 나와 있는데요. 특히 사흘째 산불이 꺼지지 않고 있는 함양에도 최고 10cm 이상의 많은 눈이 예상되면서 산불 진화에 도움이 될 가능성이 크고요. 건조특보도 해제되는 곳이 많겠습니다. 기온은 제자리를 찾았습니다. 오늘 아침 서울의 기온 영하로 뚝 떨어졌고요. 내일도 예년 이맘때 날씨가 예상되고 수요일 낮부터는 다시 온화해지겠습니다. 오늘 낮 기온 살펴보시면 서울의 낮 최고 기온 5도, 대구 12도로 평년과 비슷하겠습니다. 하늘은 맑다가 차차 흐려지겠습니다. 오늘 이른 오후까지 중부를 중심으로 먼지 농도 높아지는 곳이 있겠습니다. 당분간 영동과 남부, 제주를 중심으론 비나 눈이 오는 날이 많겠습니다. 지금까지 기상센터에서 날씨 소식 전해드렸습니다.